ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน นักศีลนักบุญ พุทธบริษัท ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง และสารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ พร้อมกั๋นนี้ก็มีตางวัดวาอารามต่างๆ ตลอดจ๋นหอกระจายข่าว ต๋ามวัดต๋ามวาต๋ามหมู่บ้าน ตี้สมภารเจ้าวัดก็ดี ป้อแก่ป้อแคว่นก็ดี ได้เปิดหื้อญาติโยมตังหลายได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้วกราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ป้อแม่ครูบาอาจ๋ารย์พระสงฆ์องค์เณร ตลอดจ๋นญาติโยม FC แฟนรายก๋านทุกรูปทุกท่าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางหน้าจอเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของวัดฝายหิน ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC ตี้ได้กดแชร์กดไลค์รายก๋านนี้ไปยังกลุ่มเปื้อนๆ ของทุกๆ ท่านโตย รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋านเน่อ ปะกั๋นวันนี้เป๋นวันพระวันศีล เดือน 12 ออก 8 ค่ำ ก็เป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังน้ำฟังธรรม ฟังสาระเรื่องราวดีๆ ได้อู้ได้จ๋ากั๋นนั้น ก็เจิญจวนทุกท่านได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระนบธรรม โดยก๋านสมาทานศีลเป๋นเบื้องต้น แล้วจากนั้นก็จะได้เข้าสู่หัวใจ๋ของรายก๋านเป๋นลำดับไป โอกาสบัดนี้เจิญจวนทุกท่านเน่อ กลั่นจิตหื้อใส กลั่นใจ๋หื้อสะอาด พร้อมใจ๋กั๋นไหว้พระนบธรรม ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ ได้นำทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้า โดยการสวดสรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ เป๋นเบื้องต้นแล้ว ต่อนี้ไป ตั้งจิตตั้งใจ๋ สมาทานฮับศีลข้อวัตรปฏิบัติเบื้องต้น เปื้อฮักษากายวาจ๋าใจ๋ โดยก๋านมีศีลห้า อันเป๋นหลักแห่งก๋านอยู่ร่วมกั๋นของมวลมนุษยชาติ เป๋นหลักของก๋านป้องกั๋น บ่หื้อได้ทำร้ายเบียดเบียนบีฑาซึ่งกั๋นและกั๋น โดยก๋านน้อมนำเอาศีลห้าไปประพฤติปฏิบัติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมณี สิกขาปะตัง สมาธิยามิ อิมานิปัญจะสิกขาปะทานิ สีเลนะสุคะติงยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติงยันติ ตัสมาสีลังวิโสทะเย ได้เข้าเฝ้าพระผู้มีพระภาคเจ้า ได้สมาทานฮับศีล ข้อวัตรปฏิบัติเบื้องต้นแล้ว จิตใจ๋เบิกบานแจ่มใส จิตใจ๋จุ่มเย็น ได้ตั้ง ได้มีสติ ได้มีสมาธิ ในก๋านตี้จะปฏิบัติกิจต่างๆ ในรอบวัน ตื่นเจ๊าก็ดี ก่อนนอนก็ต๋าม ได้ไหว้พระ ได้นบธรรม ได้ชำระจิตใจ๋เฮาหื้อเบิกบานแจ่มใส จิตใจ๋ก็จะมีแต่ศีลแต่ธรรม ความขุ่นมัวต่างๆ ก็จะมลายไป ทำหื้อวันใหม่ก็ดี ตี้จะเริ่มใจ๊จีวิต มีความสดใส คลายเสียซึ่งกิเลส ความโลภ ความโขด ความหลงลงไป ตั้งจิตใจ๋หื้อมี โดยมีไตรสิกขา ก็คือมีศีล มีสมาธิ มีปัญญา พินิจพิเคราะห์แยกแยะปัญหาต่างๆ ในรอบวัน ใจ๊สติสัมปชัญญะ สติความระลึกได้ สัมปชัญญะคือความฮู้ตั๋ว ก๋ำกับต๋นก๋ำกับตั๋วอยู่เสมอ ก็จะทำหื้อเฮาฝ่าฟันปัญหาอุปสรรคต่างๆ ไปได้ เป๋นข้อคิดกับทุกท่านในวันพระวันศีลวันนี้เน่อ ต๋อนนี้ไปก็เข้าสู่หัวใจ๋ของรายก๋าน นั่นก็คือฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องสุวรรณแปะคำ ตุ๊ลุงได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋นมาเถิงในผูกตี้ 12 ต๋อนตี้ 1 จบไป วันนี้ก็จะขึ้นสู่ยังต๋อนตี้ 2 ของผูกตี้ 12 เน่อ ก็ขออนุโมทนาบุญขอบคุณโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา สุสิงห์คำ มหาอุบาสกอุบาสิกา ตี้ได้ทำนุบำรุงปู๋จา เป๋นเจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรม กัปนี้ คือรวมทั้งหมด 15 ผูก 15 กัณฑ์ ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา เป๋นเจ้าภาพปู๋จา ปู๋จากุณ คุณงามความดีตวย ปู๋จากัณฑ์เตสน์กัณฑ์ธรรม จ๋ำนวนทั้งหมด 3,000 บาทถ้วน ก็ขออนุโมทนาบุญตวยเน่อ ฮับฟังธรรมเตสนากั๋นต่อ ในต๋อนตี้แล้ว มาเถิงตี้พญาพันธุมติราชแห่งเมืองพันธุมตินคร หลังจากตี้บ้านเมืองได้ฝ่าฟันผ่านปัญหาต่างๆ มา โดยครั้งคราวแรกป้อพญาบ่ชอบ โพธิสัตว์เจ้าเขยหล้าก็คือสุวรรณแปะคำ ตี้วิมาลาลูกสาวหล้าเลือกเอามาเป๋นกู้ หาตางกลั่นแกล้งต่างๆ นานา อันเนี้ยญาติโยมตังหลาย คนเฮาถ้ามันบ่ชอบขี้หน้านะ ยิ่งอยู่ใก้กั๋นก็ยิ่งจัง เปิ้นบ่จะหาเยียะอะหยังก็จัง ก็หาเรื่องหาราวหาอุบายต่างๆ ตี้จะก๋ำจัด พญาพันธุมติราชก็เช่นเดียวกั๋น บ่ชอบลูกเขยลูกจายคนหล้า ผัวของวิมาลาคือโพธิสัตว์เนี่ยก็หาตางกลั่นแกล้ง แต่ว่าโดยบุญญาปารมีเนี่ย ญาติโยมตี้เปิ้นบอกว่าคนมีบุญ ตกน้ำก็บ่ไหล ตกไฟก็บ่ไหม้ เนี่ยคือคนมีบุญ บุญบารมีหนุนนำมาตลอด ใจ๊ไปหยังก็สำริดสำเร็จหมด โดยความวิริยะอุตสาหะเพียรพยายามนะ สุดท้ายมาตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ใจ๊เทพบุตรมาตวยปัญหา โพธิสัตว์เจ้าก็ได้ไปจ้วยคลี่คลายปัญหา หื้อกับป้อพญา ป้อพญาก็บ่ลืมกำมั่นสัญญาแล้ว ต๋อนนี้ลืมไม่ได้ ถ้าลืมก็คือต๋าย กรรมนะ หื้อทุกข์แก่ท่าน ทุกข์นั้นถุงตั๋ว กรรมย้อนเข้าตั๋วเก่า แล้วก็ได้บอกกล่าวว่า ใผสามารถแก้ปัญหาต่างๆ ตี้เปิ้นถามตี้ตุ๊ลุงบอกไปหนก่อนนะ ตั้งแต่ 1 บ่มี 2 จ๋นเถิง 10 บ่มี 11 ตอบได้แตนเปิ้น ก็จะมอบบ้านมอบเมือง ต๋อนนี้โพธิสัตว์เจ้าตอบหื้อแจ่มแจ้งแดงแจ๋ เป๋นตี้ถูกอกถูกใจ๋เตวบุตรเตวดาเจ้า ก็โปรยข้าวตอกดอกไม้มา แล้วก็บ่ลืมสัญญาได้มอบบ้านมอบเมืองพันธุ มตินคร หื้อครองเกิ่งนึ่ง ต๋ามตี้ได้บอกไว้ คือแบ่งบ้านแบ่งเมืองคนละเกิ่ง โพธิสัตว์เจ้าก็ได้อยู่กับวิมาลา บนผาสาทแก้ววิมานคำเจ็ดจั๊น โดยความสุขบานหวานใจ๋ วิมาลาก็ถามโพธิสัตว์เจ้าว่า เจ้าปี้เหย ไอ้คาบแปะนั่นน่ะ มันสำคัญจาใดปะล้ำปะเหลือ ปี้ยังมาหวงมาแหนไว้ โพธิสัตว์ก็บอกว่า โอ้ อันเนี้ยของสำคัญน้องเหย ใค่ได้อันใดผาถนาอันใดจกเอาในคาบแปะ จะได้สมจิตสมใจ๋หมด น้องใค่ได้หยังบอก ใค่ได้อันใดจกเอากึ๊ดเอา ก็สมใจ๋เหมือนดังตี้โพธิสัตว์เจ้าบอก ย้อนกล่าวเถิงป้อแม่ เพราะว่าเศรษฐีตี้เกยเลี้ยงแม่แปะ โพธิสัตว์เจ้าได้อยู่ยุคสุขสำราญบานใจ๋ก็บ่ละบ่ลืมบุญคุณ สั่งเสนาอำมาตย์ไปเอาไปเจิญเปิ้นเข้ามาอยู่ในฮั้วในบ้านในวัง เปื้อฮับความสุขสำราญ หลังจากตี้ตุ๊กข์กั๋นมานัก นี่แหละญาติโยมตังหลาย กตัญญูกตเวทิตาธรรม ได้ดีก็บ่ลืมผู้ตี้เกยสนับสนุน ได้ดีก็บ่เกยลืมผู้ตี้อุปถัมภ์ก๊ำจุน แม้กระทั่งข้าวปากนึ่ง แม้กระทั่งสตางค์บาทนึ่ง เปิ้นเกยจ้วยเฮามายามตกตุ๊กข์ได้ยาก จะไปลืม คนใดลืมบุญลืมคุณคนเนี่ย เปิ้นฮ้องว่าบ่เจริญก้านกุ่งรุ่งเรือง เมื่อตุ๊กข์ยากอยากกั้นไปขอเปิ้งเปิ้น พอได้ดิบได้ดีมาลืมหมด อันนี้ใจ๊บ่ได้ โพธิสัตว์เจ้าบ่เป๋นเช่นนั้น พอได้อยู่สุขสำราญก็นึกเถิงคนตี้เกยจ้วยสงเคราะห์อนุเคราะห์มา แม้กระทั่งคนตี้เกยไปแป๋งตูบแป๋งปางจ้วย เอาข้าวเอาน้ำไปหื้อ ยามเมื่อป้อพญาไล่ตี้ไปอยู่กั๋นสองคน ปวกต๋ายวังต๋ายบ้านปู้น ใผจ้วยเหลือเปิ้นเก็บไว้ในดวงจิตดวงใจ๋หมด บ่ลืม พอมีโอกาสตี้จะทดแทนได้ก็จ้วยตอบแตนคุณเหล่านั้น นี่คือความกตัญญูกตเวทิตาธรรม ตี้เฮาต้านตังหลาย ควรจะจดจะจ๋ำ และควรจะนำไปใจ๊เน่อ ยิ่งปัจจุบันนี้ ก็ความเป๋นความกตัญญูกตเวทิตาธรรมนับวันก็นับจะน้อยจะถอยไป ลูกเต้าเหล่าหลานก็บ่กตัญญูต่อป้อต่อแม่ละ รุ่นใหม่ๆ นี่นะ ยุคเฮาเขาอายุ 40-50 นี่ป้อแม่ยังได้กิ๋นอิ่มกิ๋นเต๋มอยู่ แต่ยุคเฮาเขาเนี้ย ยุคเฮาเขานี่แหละ ยุคตี้อายุ 40-50 เมื่อต๋ายไปก็ดี ตกตุ๊กข์ได้ยากก็ต๋าม บ่ต้องไปหวังใผเน่อ ยาก ยิ่งสังคมปัจจุบันนี่ สังคมตั๋วใผตั๋วมัน อยู่ใผอยู่มัน บ่มีสังคมตี้จะเอื้อเฟื้อเผื่อแผ่ ยิ่งยุค เปิ้นฮ้องหยัง ยุค AI ยุคสื่อสารเจริญรุดหน้า ยุคตี้โลกต่างๆ เจริญไปในด้านวัตถุ ใค่ได้อันใดบ่าเดี่ยวเนรมิต ส่งไปตี้ใค่ได้บ้านปู้น แก๊ป าอะหยัง กานี่จะกิ๋นอะหยัง เดิ็กเดิ่งเกิ่งคืนกิ๋นได้หมด คนก็เลยลืมบุญลืมคุณกั๋นละ เปิ้นฮ้องว่าศีลธรรมบ่ค่อยมีละ กตัญญูก็บ่มีละ ก๋านสงเคราะห์อนุเคราะห์จ้วยกั๋นก็บ่ค่อยมีละ ย้อนมาเถิงในตางพระพุทธศาสนาบ่าเดี่ยวแหม คนขาดซึ่งสติ ขาดซึ่งปัญญา บ่แยก บ่แยะ บ่พินิจ บ่พิเคราะห์ บ่พิจารณา อันนี้ยุคใหม่นี่นะ ยุคตี้คนจะบ่ค่อยมีศาสนา จะบ่มีตี้เปิ้งตี้ปะละ แต่ยุคเฮาคราวนี้ ยุคอี่ป้ออี่แม่นี้ อายุประมาณ 40-50 ขึ้นไปนี้ยังมีสามัญสำนึกอยู่ ข่าวสารต่างๆ อย่างตี้เฮาหันนั่นน่ะ เฮาบ่กิ๋นบ่ตานบ่กึ๊ดไว้ ไปหน้าจะไปเปิ้งปะอาศัยใผ ตี้เฮาอยู่ได้สุขสำราญบรรจัยก็เพราะเฮามีศีลมีธรรม ตี้บรรพชนบรรพบุรุษเฮาสืบกั๋นมาเป๋นร้อยเป๋นปันปี๋มาเนี่ย ถ่ายทอดกั๋นมาเป๋นยุค เป๋นยุค เป๋นยุค แต่ยุคบ่าเดี่ยวนี้มันเป๋นยุคใหม่ ยุค AI ยุคโลกทั้งโลกอยู่บนปลายนิ้ว โลกทั้งโลกอยู่บนฝ่ามือ ใค่อยากใค่กิ๋น ใค่ไปใค่ได้อันใดก็ง่าย จิตใจ๋ก็เลยต่ำลง ต่ำลง ต่ำลง ผลสุดท้ายหายนะก็จะต๋ามมาเน่อ ก็ฝากไว้ตวย โพธิสัตว์เจ้าบำเพ็งบุญญาปารมีมา ปกครองบ้านปกครองเมือง พันธุมติราชตี้เปิ้นหื้อมาเกิ่งนึ่งด้วยความสุขบานหวั่นใจ๋ ไพร่ฟ้าอาณาประชาราษฎร์ ภายใต้ร่มบรมโพธิสมภารของโพธิสัตว์เจ้าก็สุขบานหวั่นใจ๋กั๋นทั่วหน้า ย้อนกล่าวเถิงปี้ ถ้าเป๋นอันคนเมืองเฮาบ้านเฮา ปี้เมีย ปี้เมียแหมหกคนนั่น เกิดก๋านอิจฉาต๋าฮ้อน เพราะผัวก็ต๋าย คือจะไปเอาเฮือไปจนเฮือเปิ้น หรือไปแข่งเฮือน่ะ ปรากฏว่าเฮือตั๋วเก่าอับปางแตกม้าง จ๋มลงในวังต๋ายหมด ตึงหกก็ระทมขมขื่นตุ๊กอกตุ๊กใจ๋มา แล้วก็ซ้ำยิ่งมาหันน้องหล้าได้ดิบได้ดีแถม จากเมื่อก่อนน้องหล้านี่เป๋นคนตี้ตกอับตกจ๋นเหลือเปิ้น สุดท้ายมาปิ้นตะลิ้นได้ดีเหลือ เกิดความอิจฉาต๋าฮ้อน ก็มาปึกษากั๋น โอ้ เฮาจะเยียะจาใดก๋ำจัดอี่หล้า ก๋ำจัดผัวมัน เพราะว่าได้สุขสำราญบานใจ๋แล้ว เฮาก็ได้อยู่ผาสาทแก้ววิมานคำ เฮาก็ยังมาตกอับตกจ๋นลงติ๊กๆ เฮาเอาจาอี้บ่ เขียนจดหมายลายสารไปบอกหื้อป้อผัวเฮาเนี่ย ป้อผัวตึงหกเมืองน่ะ หื้อยกทัพยกโยธามาผาบพรามมาเอา แล้วก็พร่ำพรรณนาว่า เออ ป้อเหย บ่าเดี่ยวนี้ตั้งแต่เจ้าปี้ต๋ายละ ความระกำลำบากเป๋นจาอี้ จาอี้ จาอี้ บ่าเดี่ยวนี้เมืองนี้ อี่หล้า อี่หล้าก็คือน้องหล้าน่ะ ได้ดิบได้ดีเน่อ ผัวมันซ้ำดีซ้ำยิ่ง โธ่ มีของดีของวิเศษ โดยเฉพาะขาบแปะคำ ใค่ได้อันใดแก้วแหวนเงินคำแสนสิ่งจกออกมา มันออกมาโละโละเนี่ย ขอหื้อป้อตังหลายมาร่วมประชุมกั๋น มารบมาผาบเอามาจิงเอาเต๊อะเน่อ ส่งจดหมายไปหื้อกับป้อตึงหกเมือง เรื่องราวของแปะคำจะเป๋นจาใด ก็เจียเจิญเจริญปอนทุกท่านเน่อ ติดต๋ามฮับฟังพระธรรมเตสนาเรื่องแปะคำในผูกตี้ 12 ต๋อนตี้ 2 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปากั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา สุวรรณแปะคำ ลำดับก๋านมาเถิงผูก 12 ต๋อนตี้ 2 แล้วเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งตั้งจิตใจ๋เฮาถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา เมื่อนั้นนาหกนารีปี้น้องต่างก็มาตอบทองปึกษาว่าควรเฮาลาส่งข่าวไปเถิงเต๊าบุญเรือง ตังหกเมืองนั้นเล่า อันเป๋นป้อผัวเก่าเฮาลา ใค่ขี่ญากล่าวจี๊หื้อแจ้งถี่ต๋ามมี หกเจ้าปุรีนั้นไส้ หากโขดไหม้เหลือหลาย ย้อนลูกต๋นต๋ายมวยม้างก๋าง แม่กว้ำกว้างวังทาน ขอหกผู้บ้านต่างไท้ ยกไพร่ไตรโยธา หอมกั๋นมารบผาบเก๋ณฑ์ขนาบเมืองเฮา แล้วยับเอาเขยลาไปค้ำคาละเว กับมเหสีน้องซ้อย หื้อกลาดกล้อยมรณา จุมราจานั้นเล่าแลนา เตราจาโน ส่วนหกพญาต่างดาว ฮู้แจ้งข่าวหลายสาร ห้าเต๊าผู้บ้านต่างห้อง กึ๊ดสันส่องต๋ามธรรม ว่าเข้าของเงินคำก้าใหญ่ เฮามีบ่ไร้ถมนา สืบติดมาบ่ผ่อนแต่ปู่หม่อนโบราณอลังก๋าน ก้ายิ่งสรรพสิ่ง ครัวแปงแก้วและแสงน้อยใหญ่ เฮามีพร้อมไขว้เหลือหลาย เฮาบ่หมายใคร่ได้ยังเงินบาทไตรคำแดง ตังแก้วและแสงก้ามากอันผิดจากกองธรรม เยียวเป๋นกรรมบาปฮ้าย ตวยตอบสายต่อจน หื้อทะลนฮ้อนไหม้เถิงไพร่ไตรโยธา โลภะตัณหานั้นเล่า หากเป๋นเก๊าปาวายลูกเฮาต๋าย มวยม้างก๋างแม่กว้างวังสาย ก็ย้อนมีใจ๋โขดกล้า ใคร่หื้อเขยลามรณา บุญต้านนาหลายหลาก บุญตั๋วหากบางเบา บ่ฮู้แหย่งเงาตั๋วเก่า แม่นเป๋นลูกเจ้าผาบปุรี กั๋นเยียะบ่ดีถอยร้าย เตียวย่อมได้หมองผาน ปาวงวานปู่ป่า หื้อเปิดหน้าอายคน ปันดั่งต๋นเขยลา ได้เป๋นเจ้าฟ้าผาบปาลา มีผังกะผาสาทเจ็ดจั๊นอาจ เรื่องอะไรเรื่อง เป๋นคำเหลืองผ่องแผ้ว ประดับแล้วโดยแก้วและแสง เป๋นของแป๋งก้ามาก หากเกิดจากสมปาน ต้านสร้างมานานบ่ขาด หลายร้อยจาติตวยมา คราบแปะคำขาดนั้นเล่า เป๋นของขิ้นเจ้าดีหลี ย้อนปารามีแต่ไท้ จึงเกิดได้มีมา เฮาบ่ผาถนามักใฝ่ จักยกไพร่ไตรริปน ไปผจญรบผาบเก๋ณฑ์ขนาบจิงเอา ผิดปิ้นเต้าแบบเบา จารีตเก่าเดิมมา จุมโยธาไพร่น้อย เตี้ยงได้กลาดกล้อยบำวาย ข คนญิงจาย พระเอกไต่เตี้ยงฮ้อนไหม้หมองเงา ย้อนตั๋วเฮานี้เล่าหากเป๋นเก๊า ป่ามีโขงปุรีจุบ่อน ย่อมจักฮ้อนปานไฟ โบราณไขบอกเล่าว่าข้ายังเจ้าเอาของ บ่ใจ้ก๋องแห่งเต๊าผู้ผาบดาวปาลา ห้าพญาเจ้าจ๊างผาบเมืองกว้างแดนไกล ตั้งคะนิงในสันสอง ตวยต๋ามจ้องก๋องธรรมจริง บ่ตวยต๋ามกำบอกเล่า อันสะใภ้เก่าใค่ปาน ต่างปากั๋นดักอยู่ เหตุบ่จอบสู้เปิงใจ๋ ก็มีหั้นแลนา มหิทธิโกปนราชา ส่วนพญาเจ้าจ๊างผาบเมืองกว้างตะกะศิลา จื้อว่าพญา มหิทธิราชใจ๋ห้าวหาญหึกหาญ ได้ยินสารบอกเล่า อันสะใภ้เก่าใค่ปาน ลวดมีหวั่นใคร่ได้ ยังผาสาทใหญ่คำแดง ดังอาตังแก้วและแสงหลายสิ่ง อันก้ายิ่งนานำ ตังคราบแปะคำวิเศษ เอามาไว้เขตเมืองต๋น เปื้อหื้อคนโลกได้ลือเล่าไว้เมินนาน เต๊าใจ๋หาญยศใหญ่คะนิงไขว้สุดไป ก็เรียกรีบปนหลายสี่หมู่ มาพร้อมอยู่เรียวไว กั๋นยามใจ๋มาฮอด เต๊าเจ้ายอดปาลา ก็ยกโยธามวลมากออกไปจากเวียงใจ๋ ลัดดงไพรป่าไม้ อันนับได้หลายวัน จึงปากั๋นไปฮอด เมืองแก้วยอดพันธุมติปุรี อันหมอหน่อมุนีหนุ่มเนาเป๋นเต๊าเจ้าทรงเมือง ก็หื้อโยธาเรืองมวลหมู่แวดล้อมอยู่จุไป ก็มีหั้นแลนา นาคาวรา นาคารวาสิโน ส่วนคนตังหลายมวลหมู่ก้าอันอยู่ปายใน หันเสิกแดนไก๋ต่างไท้ แวดเมืองไว้จุไป ต่างกลัวต๋ายมูบหมู่ แล่นสะสู่สะสน โกลาหลเยือกยาว เกิดไขว้ดาวราชธานี พ้องไขว่าตี๋ถามหมู่ว่าเฮาจักไปลี้อยู่แดนใด พ่องแล่นไปตังหน้า ล้วนและแล้วแล่นกว่าคืนมา พ่องเรียกหาลูกเต้า เสียงอดเอาเนืองนาน พ่องเร็วปันเมียดไว้ ยังเครื่องใจ๊ครัวแป๋ง แก้วและแสงสายสร้อย แหวนใส่ก้อยธรรมรงค์ ยัดใส่โถงอันใหญ่สะปายไว้รอรา เปื้อไกลกล้าจอมหมู่ไปลี้อยู่แดนไก๋ พ่องจะไขต่อถอย ว่าตั้งแต่น้อยเด็กข้าเถิงจะลาแก่เฒ่า หลายเจ้นเจ้าผู้บานสืบมานานบ่ผ่อน แต่ปู่หม่อนปิตา ใผบ่เกยจ๋าว่าไว้ ว่ามีเสิกใหญ่เมืองไก๋ อันมีใจ๋หึกหยาบมารบผาบราวี ปั๋นเจ้าปุรีต๋น ไม่เป๋นเต้าไท้ผู้บ้าน บ่ปอแน่นสักหยาด ศึกห้าวหาญมีมา จาวปัดหล้าน้อยใหญ่ต่างเอาไม้เล่ร่อน ต่างกังวลแก้น แก้นกั้งใจ๋บ่ตั้งเววา แย้มนั้นคุณต่างต๋าหนุ่มเฒ่า ตังคุณเก๊าแก้มเมือง โยธาเรื่องน้อยใหญ่ฮู้แจ้งไขว่ ขีญาต่างไกลกล้ารีบห้าว ขึ้นสู่ด้าวหอคำ ยอมือตำต่างกล่าวบอกเต้าเจ้าบุญนา แล้วเรียกโยธามวลหมู่มาพร้อมอยู่บัดเดี่ยวก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุสุวรรณแปะคำ ผูกถ้วนตี้ 12 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องแปะคำ ลำดับลำดาเถิงผูกตี้ 12 จบปริปุณณังลง เหลือแถมสามผูกเนาะ สามผูก สามต๋อนหรือห้าต๋อน ถ้ามีเวลาเต๋มก็จบเป๋นผูก ถ้าเวลามันเหลือน้อยก็แบ่งเนาะ ซอยกั๋นไป ต๋อนนี้ก็มาเถิงยังผูกตี้ 12 หลังจากตี้โพธิสัตว์เจ้าขึ้นเถลิงราชย์ครองบ้านครองเมืองอย่างตี้ได้กล่าวแต่ต้น บ้านเมืองอุดมสมบูรณ์ด้วยบุญญาบารมีของพระองค์ต้าน โพธิสัตว์แปะคำเถิงวิมาลา ได้จ้วยเหลือสงเคราะห์อนุเคราะห์ จาวบ้านจาวเมืองผู้ตกตุ๊กข์ได้ยาก บ้านเมืองก็เจริญก้านกุ่งรุ่งเรืองมาเรื่อยๆ แล้วก็ย้อนกล่าวเถิงปี้ตึงหกคน เกิดก๋านอิจฉาต๋าฮ้อน ก็เลยส่งราชสารไปบอกข่าวหื้อป้อผัวตึงหกเมือง ก็ปรากฏว่าป้อผัว หรือว่าตึงหกเมือง พญาเจ้าเมืองตึงหกเมือง หันราชสารแล้ว ต่างก็มากึ๊ดว่า เออ ก็โดยบุญบารมีของเปิ้น ลูกเฮาตี้มันต๋าย ก็เพราะเกิดความโขด ความโขด ความเกลียด ความโลภ ความโกรธ ความหลง กิเลสเนี่ย จึงต๋ายไป ประกอบกับบ้านเฮา เมืองเฮาก็มีอยู่มีกิ๋น บ่เดือดฮ้อนหยัง ก็บ่ควรตี้จะไปเบียดเบียนบีฑาเปิ้น ต้องไปลู่ไปหยาดเอาหยังของเปิ้นนะ อันนี้ป้อของเขยห้าเมืองห้าคนนะ แต่ว่ามีแหมเมืองนึ่ง อันนี้พอได้ยินข่าว พอหันราชสาร ก็เกิดความโขดความเกลียดขึ้น เกิดความฮึกเหิมขึ้น จึงรวบรวมรีปนโยธา ตี้จะไปลู่ไปจิงเอาตึงคราบแปะ ตึงบ้านตึงเมือง ตึงของวิเศษของเปิ้น ต๋อนนี้ก็มาประชิดบ้านประชิดเมืองพันธุมติราช จาวบ้านจาวเมืองก็เริ่มแตกตื่นกั๋น พ่องก็กั๋ว พ่องก็ว่า โอ้ ตั้งแต่ป้อพญาต๋นก่อน บ้านเมืองเฮาสงบสุขร่มเย็น มาต๋นใหม่นี้ อะหยังเป๋นเรื่องเป๋นราว มีก้าข้าศึกมาประชิด เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นเน่อ ในต๋อนต่อไป คือผูกตี้ 13 14 15 เป๋นลำดับไป เนื้อหาสาระดังตี้ตุ๊ลุงได้กล่าวไปแต่ต้น ในผูก 12 นี้ ก็จะว่าไปด้วยเรื่องของความกตัญญูกตเวทิตาธรรม แล้วก็เรื่องของความตี้หื้ออภัย บ่โขดบ่เกณฑ์โต้ษใผ โพธิสัตว์เจ้าบุญบารมี คนเฮามันจะไป ถ้าหากเปิ้นฮ้องไว้ก็ ถ้ากรรมหมดไป บุญมาแตน บุญนักเหลือกรรม บุญนักเหลือบาป บุญก็จะเข้ามาแตนอย่าง เบื้องต้นอาจจะทุกข์ เบื้องปลายก็จะสุขสำราญ โพธิสัตว์เจ้าเบื้องต้นน่ะตุ๊กข์ยากตั้งแต่ปฏิสนธิในฮ่างของแปะ เกิดออกมาก็เป๋นแปะ แล้วก็โดนเปิ้นค่ำเปิ้นเข เปิ้นอะหยังต่างๆ แต่สุดท้ายโดยความเพียร โดยความตี้มีบุญญาบารมี บ่โขดบ่เกียจ เปิ้นจ๋ำเยียะก็เยียะไป เยียะได้บ่ได้ก็พยายาม สุดท้ายก็สำเร็จ สำเร็จผล คนเฮาก็เช่นเดียวกั๋น ญาติโยมตังหลาย ต้องมีวิริยะความเพียร เพียรพยายามก่อสร้างฮ่างตั๋ว เพียรพยายามไปจ๋นสู่จุดหมายปลายตาง มีขันติธรรม ขันติคือความอดทน อดทนต่อความลำบาก ทนลำบาก ทนตรากตรำ ทนเจ็บใจ๋ คนเฮาเกิดมาบ่มีใผฮักเฮาตลอด แล้วก็บ่มีใผจังเฮาหมด มันจะคละเคล้ากั๋นไป ได้ยินกำติฉินนินตา ก็เอากำนั้นละมาเป๋น เปิ้นฮ้องมาเป๋นก๋ำลังใจ๋ บางพ่องเปิ้นสบประมาทดูแควน เก็บไว้ในใจ๋เฮาเน่อ เปิ้นประมาทดูแควน แต่เฮาต้องพลิก พยายามหาโอกาสพลิก จากตี้เปิ้นว่านั้นด้านนี้ เฮาก็พลิกหื้อมันดีขึ้นกว่านั้น อันเนี้ยจะทำหื้อเฮาสำเร็จ สำเร็จผล มีใผตี้เกิดมาจะมีความสุขตลอด มีตึงตุ๊กข์ มีตึงสุข คละเคล้ากั๋นไป อย่างตี้ถ้าเกิดมาในภาษาธรรมะ มันเป๋นไปต๋ามโลกธรรมแปด มีลาภ มียศ เสื่อมยศ มีลาภ เสื่อมลาภ มีนินทา ก็มีสรรเสริญ มีสุข ก็มีตุ๊กข์ นะ เหมือนอย่างอันบ้านเมืองเฮาเดี๋ยวน่ะ เป๋นนายกรัฐมนตรีก็ใจ้ว่าจะเป๋นตลอดจาติ ก็ล้มลุกคลุกคลานกั๋นไป เมื่อก่อนเมื่อมียศถาบรรดาศักดิ์ มันก็มีคนอวดคนอ้าง พอตกกระป๋องโบ๊ะ หนีกั๋นไปวุ่นวะวุ่นวายนะ อันเนี้ยคือสัจธรรม เฮาผ่อ เฮาฮู้ เฮาหันแล้วก็น้อมนำมาคิดพิจารณาเอาเน่อ ธรรมะบ่ห่างตี้ไหน ธรรมะบ่ห่างไกลจากเฮา แต่ส่วนมากเฮาจะเอากะกำสรรเสริญเยินยอ บ่มีใผตี้อยากจะเอากำ ได้ยินกำสบประมาทดูแควนนะ ถ้าเฮาจ้างใซ้เอาเน่อ ประมาทก้าหยังก้าเฮาก็ว่าไป อันนี้ฝากไว้กับทุกท่านในวันนี้เน่อ วันนี้วันพระวันศีล หลายท่านหลายคนก็คงจะไปวัดไปวา แล้วก็รายการโครงการรถด่วนขบวนพิเศษในวันนี้ ไปจอดตี้ปุ้น พุทธมณฑลดอยหล่อปุ้นเน่อ วันนี้วันอาทิตย์ตี้ 31 8 ค่ำเดือน 12 รถด่วนขบวนพิเศษจอดตี้พุทธมณฑลดอยหล่อนะ เป๋นรายการพิเศษ เวลาบ่ายโมง ก็เจิญจวนทุกท่านไปร่วมกั๋น แล้วก็หลายตี้หลายตางเปิ้นก็มีโครงการธรรมะในช่วงของฤดูกาลเข้าพรรษา เป๋นธรรมะสัญจรพ่อง เป๋นโครงการธรรมทูต เป๋นอะหยังหมู่นี้ ก็เจิญจวนไปเน่อ ไปร่วมกั๋นสร้างบารมีธรรม อย่างตี้ตุ๊ลุงบอกไปตะเกียะ จะไป ไปตวยกระแส บ่ว่ากระแสข่าวคราวพระสงฆ์องค์เจ้า ข่าวคราววัดวาอาราม จะเป๋นในทิศทางใด นั่นมันเป๋นเรื่องของกรรม อย่างเปิ้นบอกตะเกียะ แม้แต่ธรรมอย่างตี้เตสน์ตะเกียะ โพธิสัตว์เจ้าก็ยังบ่ป๊น เรื่องกรรมเรื่องเวร แต่ถ้ามันป๊นกรรมป๊นเวรมาแล้ว มันก็จะรุ่งโรจน์โชติช่วงชัชวาลสดใสขึ้น เพราะนั้นญาติโยมตังหลาย สร้างบุญบารมีธรรมไป เกยกิ๋นก็กิ๋น เกยตานก็ตานไป ทำไปแล้วสุขอกสุขใจ๋ก็ทำไป จะไปตวยกระแสเปิ้น โอ้ย ทำเตี้ย ข่าวน้อย เฮาไปอ่านไปดูในคอมเมนต์ตี้เขาเขียน เขาก็บ่กิ๋น เขาก็บ่ตาน เขาก็บ่เกยฮอมหยัง ญาติโยมตังหลายเหย ถ้าเฮาเอานั้นมาเป๋นบรรทัดฐานนะ เครียด บ่ต้องไปตวยหยัง เกยกิ๋นก็กิ๋นไป เกยตานก็ตานไป ตานแล้วมันจะเป๋นจะใด ใผจะเอาไปแล้วก็จ้างเขา บ่ต้องไปสนใจ๋หยังอะ สุขใจ๋ อันเนี้ยฝากกับทุกท่านเน่อ ก็จะได้ตั๊กตายปี้น้องตางบ้านตางจองเน่อ ใผจะอู้จะเอ่ยรายงานตั๋วกับตุ๊ลุง ต๋อนนี้ก็ตางหน้าจอเฟซบุ๊กไลฟ์ เจริญปอนต้อนฮับโยมเพชรนะ โยมเพชร หันหน้าหันต๋าเนาะ ช่วงนี้มันล่ำหัน หันกะปะกั๋นก็หน้าเฟซ โยมปี้อ้ายสมนึก ยุวเวก วันก่อนครบรอบอายุวัฒนมงคลบ่ตันฮู้ ได้มา แต่ไม่เป็นไร เจริญปอนโยมชนจันทร์ ซอนคำเน่อ กราบไหว้สาเจ้า เจริญปอน ปี้อ้ายยุทธนา จ้างซอ หางดง ถวายก๋านต้อนฮับต้านเจ้าตุ๊ปี้มหาคมสัน จากห้วยบง ห้วยบงเจียงดาว ปาวก่ะ ปาวฮู้เจียงดาว ฮู้ลืมไปละ แล้วก็มีอาจ๋ารย์ประสิทธิ์ อาจ๋ารย์ประสิทธิ์ เก่งกาจ ปะกั๋นเฉพาะตางเฟซเนาะ บ่าเดี่ยวนี้บ่ได้หันปะกั๋นตั๋วจริงละ บ่าเดี่ยวนี้ เจริญปอนช่างดำ กรุงเทพฯ เนาะ ติดต๋ามตลอด ยายเพลิน เปื้อนเกษตร โยมทองคำ ทิบงคำ โยมปี้หมอมัทนา อำพันธ์ โยมสมศรี พรหมเมือง โยมพิทยาจารย์ มัคคนายก ปู่จ๋ารย์จื้อดัง อินสม เตปิน วันนี้ไปตางใด ไปตางพุทธมณฑลพวกเราวันนี้ โยมสุพิน ยุพิน วิริยา โยมสุวรรณ อินใหญ่ แล้วก็มีโยมปี้นาราช ปี้นาจรัญ ปิยะจันทร์ โยมปี้ชิดชบา ขอบคุณอนุโมทนาทุกท่านเน่อ ตี้เข้ามาตางหน้าจอเฟซบุ๊กในต๋อนนี้ โยมอำพร กันทมี ขอบคุณทุกท่านตี้ติดต๋าม ก็วันพระวันศีลหน้านี้เน่อ เป๋นวันสำคัญแหมวันนึ่ง ต๋ามจ๋ารีตฮีตฮอยเมืองเหนือ นั่นก็คือวันประเพณีเดือน 12 เป็ง วันปล่อยเปตวิสัย วันดวงจิตวิญญาณบรรพบุรุษบรรพชนเฮา จะได้มาฮับของกิ๋นของตานต๋ามฮีตต๋ามฮอยนะ อันนี้บ่อู้เถิงสื่อตี้เปิ้นว่าเน่อ อันนี้อู้เถิงฮีตเถิงฮอยเมืองเหนือเฮา วัฒนธรรมประเพณีเฮาตี้เกยประพฤติปฏิบัติ ถ้าอี่ป้ออี่แม่เมาก็ไปฟังข่าวสาร อันนั้นอันนี้บ่อยากจะกิ๋นจะตาน ก็สุดแล้วแต่เน่อ ตุ๊ลุงก็บ่ได้ห้าม แต่ตุ๊ลุงก็เอามาอู้มาฟังมาบอกมาแนะนำหื้อจะเนี้ย ต๋ามหน้าตี้ ในด้านของผู้นำจิตวิญญาณตางจิตตางใจ๋ ชี้แนะชี้นำบอกตาง ญาติโยมศรัทธาเป๋นผู้ปฏิบัติ เฮาเกยกิ๋นเกยตาน อย่างเปิ้นเกยกิ๋นเกยตาน สลากฮากไม้เดือน 12 ก็กิ๋นไปตานไป ถ้าไปเมาก็ติดต๋ามข่าว โอ้ ตุ๊เจ้าเป๋นจาอั้น เณรเป๋นจาอี้ นั่นเป๋นจาอั้น กูบ่ใค่ตาน ก็บ่ต้องตาน เนี่ย อู้กั๋นง่ายๆ เอากั๋นซื่อๆ อย่างเนี้ย แต่ต้องย้อนกล่าวเถิงว่า ตานคืออะหยัง บุญคืออะหยัง ก็เอามาอู้หื้อฟังหลายเตื้อละ ทานคือก๋านหื้อ จาคะคือก๋านเสียสละ เสียสละอะหยังต่างๆ เฮาออกไป โดยตี้บ่ติดใจ๋สงสัย หื้อไปแล้วจะเอาไปแล้วก็ต๋ามใจ๋ ขณะตี้เฮาหื้อตานหรือว่าเกิดบุญ บุญคือความสุขใจ๋ อย่างเปิ้นประกาศนั่นประกาศนี้ เจตนาเฮาเกิดขึ้น บุญมาแล้ว สมมุติ 100 เปอร์เซ็นต์ ตุ๊ลุงเปิ้นประกาศ เปิ้นจะตานสังฆตาน ตานหยังเดือน 12 มีเจตนาใค่ตาน บุญเกิดขึ้นละ 40-50 เปอร์เซ็นต์ พอเถิงวันก๋ำหนดวาน ก๋ำหนดงานตกแต่งดา วัตถุปัฏฐานเครื่องไทยตานเอาไปร่วมเปิ้น ได้ฮับปอนยะถาวาริวหายังกรวดน้ำแผ่เมตตาเสร็จ อิ่มบุญ อิ่มบุญอิ่มกุศล ส่วนใผ ส่วนตี้ของตี้ตานเอาไปเต้าใดก็สุดแล้วแต่ มันเหมือนอย่างเปิ้นตานก๋วยสลาก ญาติโยมตังหลายหลวงพ่อลอ มันจะโผดกั๋นไปตลอด อันนี้ลอ เฮาได้บุญ คนอื่นก็ได้กิ๋นอิ่ม บ่ก้องยะถาวาริวหาจบ อายุวัณโณสุขังพลัง ถ้าเป๋นก๋วยสลากหลวงสลากเส้นนี่นะ มันจะมีแหมกลุ่มนึ่ง ตี้เปิ้นจะคอยมาปู๋จา นะ ปู๋จาก๋วย ถ้าไปเจอใส่อย่างคนตี้ยึดติด กูก่ำลังตาน บ่าเดี่ยวนี้กูยังบ่ได้เมือเตื้อ ก๋วยกูไปปู๊นแล้ว อย่าห่วง แต่ถ้ามุมมองว่า อี่ป้อ อี่แม่ ญาติวงศากูมาเอาแล้วลูกหะ คนแก่น สองแก่น สามแก่น ห้าแก่น 10 แก่น ไปปู๊นแล้ว สบายใจ๋ บ่ยึดติด บ่ยึดมั่น เฮาได้เต๋มๆ แล้ว สุขัง พลัง อย่า อายุ วรรณะ สุขะ พละ อายุ วัณโณ สุขัง พลัง อะ เต๋มๆ ละ เพราะนั้นฝากไว้เน่อ กับอี่ป้ออี่แม่ บ่ต้องไปกึ๊ดไปเคียด เอาต๋ามฮีต เกยกิ๋นก็กิ๋น เกยตานก็ตาน ปฏิบัติของเฮาไป แต่ถ้ามันเดือดร้อน บ่มีความพร้อม ก็บ่ต้องตาน บ่มีตุ๊เจ้าวัดไหนเน่อ บ่มีตุ๊เจ้าวัดไหน พระสงฆ์องค์ใดจะมาบังคับขู่เข็ญกดเข็ญเฮา เปิ้นก็บอกบุญไป ใค่ทำก็ทำ บ่ทำก็ต๋ามใจ๋ ทำแล้วจะไปเสียดาย ส่วนตี้เขาจะว่าหยัง ตางสื่อตางหยัง บ่ว่าจะเป๋นตำหน่งตำหนวด ต้องโน่นนี่นั่น ตานแล้วต้อง อันนั้นก็เป๋นเรื่องของเปิ้นไป อันนี้ตุ๊ลุงขอฝากไว้ กับทุกท่านญาติโยมตังหลายตวย วันพระวันศีลหน้านี้นะ ศีลเดือน 12 เป็ง ตี้วัดวังสิงห์คำ ก็จะเจิญจวนญาติโยมศรัทธาเฮาตานเป๋นสังฆทาน บางเจ้าเมื่อเจ๊าก็จะเป๋นตานสำรับกับข้าวไป เป๋นสังฆทาน ตานน้ำตานธรรม ต๋ามตี้ฮีตตี้ฮอยเฮาปฏิบัติเปื้ออุทิศบุญกุศลหื้อ แต่ว่าก็ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา ญาติโยมจะได้ยินอยู่เสมอนะ บ่ได้ก็ป้อเลี้ยง ป้อเลี้ยง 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 ก็เพราะเปิ้นกิ๋นแต๊ เปิ้นตานแต๊นะ โดยบ่ได้มีลับล้านก้ำใบเน่อ บ่ได้เอาหน้าเอาต๋านะ ได้ยินบุญเกิดขึ้นก็ตาน แล้วก็บ่เกยถาม อันเอาสตางค์ไปฮอมตุ๊เจ้าไปไหน ก็บ่ถาม ตั้งแต่ป้อเลี้ยงฮับปุ๊บ ก็เดี๋ยวก็ใจ๊แม่นางเอาตางค์มาส่ง ต๋ามใจ๋ หื้อไปละ บุญผมก็ได้ละ จะเยียะก็สุดแล้วแต่ ไม่เคยยึดติด เนี่ย คือจ้างทำบุญ และตุ๊เจ้าเป๋นผู้ฮับก็บ่เกยเอาของเปิ้นไปใจ๊อย่างอื่นเน่อ แม้แต่ของป้อออกแม่ออกศรัทธานาบุญ ต๋ามตี้ตุ๊ลุงเกยประชาสัมพันธ์ไป ทุกบาททุกสตางค์ บ่ต้องกั๋วสูญหินสูญดินสูญทราย เมื่อก่อนฮอมกระเบื้องก็ไปตางกระเบื้อง บ่ได้เกยกิ๋นตางตาน จวนตานนี่ก็ตาน ก็บอกไปแล้วว่าปัจจัยรายได้จะเอาไปตางใด อย่างตี้จะตาน 12 เป็งเนี่ย มันเหลือจะกิ๋นจะตานจะถวายแบ่งสรรพระสงฆ์องค์เณร แล้วก็ปอมีมันเหลือ ก็เป๋นก้าน้ำก้าไฟวัด ก้าพัฒนาวัด มันเป๋นปัจจัยทั้งนั้น ญาติโยม ทุกอย่างในโลกไม่มีของฟรี นี่เขาว่าตุ๊เจ้าอยู่ฟรีกิ๋นฟรี แต่ว่าก็หันอย่างฮู้เอามาละ ต่อไปนี้จะเอาสตางค์วัดไปจ้วยสงเคราะห์อนุเคราะห์ก็บ่ได้นะ เริ่มตี้มันจะอัตคัดขึ้นมาติ๊กๆ นะ แต่ตุ๊เจ้าเขาก็บ่หวั่นไหว ทำเต้าตี้เฮาทำได้นะ เป๋นก้าน้ำก้าไฟก้าโน่นนี่นั่น วัดใหญ่ๆ ไม่มีปัญหา แต่วัดเล็กๆ น้อยๆ เนี่ย ถ้าตุ๊เจ้าบ่มีบารมี ก็อยู่ยาก ถ้าไปเจอหลวงปู่หลวงต๋าตี้เปิ้นเฝ้าวัดน่ะ อินดูอะ อันเนี้ยก็ฝากไว้เน่อ กิ๋นไปตานไปเต๊อะ จะไปหื้อวัดวาอารามได้หม่นได้หมอง เฮากิ๋นเฮาตานบุญกุศลเกิดขึ้น เพราะนั้นใผจะร่วมบุญกุศล ใผจะตานกับตางวัดวังสิงห์คำ ก็สามารถแจ้งความจ๋ำนงได้เน่อ จะเป๋นสังฆทาน จะเป๋นอะหยังก็ได้ ของป้อเลี้ยงเปิ้นนำปัจจัยมามอบหื้อ แต่ว่าต๋ามใจ๋ตุ๊ลุงจะเอาไปจัด เป๋นจ๋ำนวนเงิน 10,000 บาทถ้วน กัณฑ์เตศน์แหม 3,000 เป๋น 13,000 บาท ก็จะได้ดำเนินก๋านหื้อกับป้อเลี้ยงเน่อ ก็คงจะไปซื้อของมาเป๋นสังฆทาน แล้วก็จะได้จดเอาลายหมายเอาจื้อเขียนหื้อต๋ามตี้เปิ้นปรารถนา ตุ๊เจ้าก็ตานนะ บ่ใจ้บ่ตานนะ บ่ใจ้เอาอย่างเดียวนะ อย่างวันเกิดตะวามื้อซืนนี่ก็ตาน ปะโธ่ ซื้อหม้อซื้อหยังแก่นบะเละบะเลน ก้าครัวตานบ่ได้ ใผว่าค่าครัวในวัดหั้นก่ะ ไม่มี ซื้อใหม่หมดเลย ไปซื้ออันหยังก็ แมคโคร ใส่ไปเป๋นแพ็คหมดอะ ตานรวมเหรอ ฝ่ายตางครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ชุดนึ่ง หม้อนะ หม้อ หลวงๆ อะนะ ซื้อเป๋นแพ็ค เป๋นแพ็ค เขาใส่ขนละหมาก ปะโธ่ คนขับรถหาม จ้วยกั๋นหามไปสี่คนวะนะ ใส่ยอดใส่ปัจจัยไป บ่ได้หวังได้ห่วงหยัง ตานแล้วอิ่มอกอิ่มใจ๋ ก๋านตานก็เหมือนกั๋น อย่างตี้ตุ๊ลุงเกยบอกเน่อ พ่องก็ว่า เฮ้อ ไปใส่ตี้เดียวกั๋น เตี้ยวมันไปเยียะก๋านบ่มาลอ เปิ้นก็แบ่งกั๋นอย่างเฮา แล้วก็อี่ป้ออี่แม่เหย ความกึ๊ดอะ ตานรวม เขียนจื้อใส่แผ่นเดียวหั้น เออ ก็จื้อเปิ้นมีหั้นละโล ส่วนแบ่งของเปิ้นก็ตึงมีหั้นละโล อย่างเปิ้นเอามาตานเนี่ย ตุ๊ลุงก็แบ่งพระน้อยขะโยมกิ๋นกั๋นไป ก็เหมือนเดียวกั๋นนั่นน่ะ บางพ่อง กั๋วเปิ้นบ่ได้อะ อี่หล้านั้นหวด อี่หล้าไปเยียะก๋านมาแต่ป้อมันหวด เออ อย่าไปกึ๊ดอย่าอั้น นะ อันนี้ฝากไว้ตวย มีก่อสักสาย ตางบ้านตางจอง มีไหม รายงานตั๋ว 0817836540 มีก่อ ถ้ามีก็จะได้ร่ำได้ลากั๋นเน่อ เดี๋ยวก็ต้องปฏิบัติกิจบนวิหาร ไปเตศน์ธรรมบนวิหารต่อ เงียบปิ้งบิ่นบ่อย เพราะวันนี้ 96 96 บ่ได้ฟัง 96 เปิ้นเอาเครื่องไปซ่อม มีแค่ 104 104 ก็ดักปิ้ง เอา เวลาหมด หมดเวลา ไม่มีใครโทรสักสายก็ไม่เป็นไร ต๋ามหน้าตี้ เวลาหมดก็ต้องไป ปะกั๋นใหม่วันต่อไปเน่อ วันนี้ขอคุณแก้วเจ้าตังสาม อภิบาลปกห่ม สมณศรัทธา มูลศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อยู่ดีมีสุข เจริญไปด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีก๋าล ขอเจริญปอน